กับทักทายสบายดีเด้อพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีพี่น้อง จำนางมาปะนางใบเงินได้บ่พี่น้อง ใหญ่เป็นสาวเลยได้นี่ นี่ พากันอยู่สวนพี่น้องมื้อนี้ มะเขือ เก็บมะเขือจ้า เก็บมะเขือยามแลงพี่น้อง ใบก็บ่อยากงามปานใด แต่ว่าลูกนี่โอ้โคตรดก มะเขือเปาะบ่ มะเขือพลอย ปาโถ ลูกมะเขือเฮาพี่น้อง เก็บมะเขือ กล้องก็ปึ๊บปับปึ๊บปับอยู่ งามแล้ว มะเขือเปาะ มะเขือหยังวะ มะเขือพลอยเนาะ มะเขือคางกบบ้านเฮาอันเดียวพี่น้อง นี่ปลูกกำลังออกหลายหลายพี่น้อง ปลูกช่วงเฮาเมือบ้านนั่นเด้ ปลูกไว้แล้วก็เมือพี่น้อง เมือแล้วก็หญ้าท่วมบัดนี้ กลับมาก็เลย กลับมาก็เลยเป็นสภาพแบบนี้ ทั้งหญ้าทั้งแดด สารพัดละเพ แต่ว่าลูกนี่ดกพี่น้อง อยู่ในข้างตึกเฮาเนี่ย เก็บไปขาย ใส่ถุงขายมื้ออื่นเด้ ฝากพี่เงาะก็ได้ เราว่า เราให้เอาไปฝาก นี่ก็ตัดโลดนี่ เอาไว้ค่ะ ทำผสมไปเด้ เนียนแซ่บเด้ มันหวาน เขือดกดกได้ นี่เห็นไหมนี่ เอาแม่นสิหน่อยเด้อนี่ เก็บได้บักหลายหนึ่งนี่ เห็นบ่ นี่พี่น้อง กำลังออกกะหลาย มะเขือนี่ดกเนาะ แซ่บแซ่บพี่น้อง พลอย กินกับน้ำพริกนี่ โอ้ย ยำกรอบกรอบ ถ้าปล่อยนานกว่านี้มันก็สิแก่ได้ ต้นหนึ่งหลายๆ ได้ ปีนใบขึ้นมาเด้อ ปีนเทื่อละใบอะ เทื่อละกกอะ เออ ทั้งลุ่มน่ะก็มี ตัวเหลืองน่ะก็เก็บเอาไปเฮ็ดแนว เกี่ยวเลยเหรอ เออ พอเอาไปเฮ็ดแนว ปีนขึ้นเทื่อละกก นี่ เห็นปะ ทำนี่นะพอดีกิน นี่อยู่ลุ่มพี่เห็นปะ เอาเลยวะสำนี่ เอาแล้ว แก่บ่ โอเค นี่ เห็นบ่ หน่วยน้อยนะ ต้นเดียวเป็น 20-30 ลูก นี่ กระเจี๊ยบก็กำลังใหญ่พี่น้อง กำลังต้นใหญ่ ขายในกลุ่มพี่น้อง ในกลุ่มตึกเฮาสิประมาณ 200 ห้อง เกือบ 100 ห้อง 200 ห้องเนาะ มะเขือถุงละ 10 บาทค่ะ กินกับป่นมะเขือปลอดสารพิษ เหลืองทั้งหยัง แต่เขาเจ้ามักเหลืองกะ มันกินบ่ได้แล้ว มา ตำได้แซ่บคือหยัง เขาเจ้าตำเนี่ย เห็นเขาเจ้าตำมะเขือพี่น้อง ก็แม่เห็นเราตำกิน ตำมะเขือ อ่ะ ตำคือบักหุ่งนี่ เพิ่นว่าแซ่บเด้อพี่น้อง เดี๋ยวมื้อแลงสิลองตำกินเบิ่ง นี่นี่ ไปเฮ็ดแนวอะนะ นี่ ได้ใส่เบิ่งทางลุ่มพี่น้อง นี่ นี่ มึงเนี่ย ทางลุ่มนะไป เห็นอยู่ ต้นหนึ่งอะ ก็หลายนะ เนี่ย เอ้ย ลองเก็บเก็บ มันเป็นเยอะเลยจ้ะ ฮะ มันจะใส่ตัด เนี่ย มึงเนี่ยพี่น้องสิเต็มตะกร้าหั่นเลย ชอบต้นนี้หลาย หลายนะ เนี่ย เห็นบ่ ปืดขึ้นมานั่นแหละ มันจังเห็น เพราะว่าใบมันบังเด้ เอามานี่ อื่นเก็บไปตลาดพี่น้อง ออกตลาด ให้อัน ยายมึงเอาไปหั่นเด้ มะเขือเหลืองเขาเจ้าก็ขายได้เด้ ถุงละ 10 บาท มะเขือเหลืองเขาเจ้าก็ขาย เขาก็เอามะเขือเหลืองงามๆ เลย ปีนขึ้นมันก็นี่ มันปีนขึ้นก็ต้นนี่มันเนี่ย มันหยาบๆ นี่ ต้นนี้ลองปีน เห็นบ่ นี่แต่ลูกงามๆ ทั้งนั้นเลย นี่กำลังกินลูก ลูกละคำเลย ผลงานพี่น้องจนสวดตะกร้า เดี๋ยวเขาก็จะไปใส่ถุง ถุงละ 10 บาท 10 บาทพี่น้อง ว่าสิได้จักบาท อื่นเอาไปส่งให้เขาเจ้าขายให้ในตลาด ส่งให้แม่ค้า โลละเท่าไหร่ไม่รู้ เขาเจ้ารับเนาะ เดี๋ยวหมากถั่วกับกระเจี๊ยบเฮาออกแฮงกะหลายพี่น้อง ผลงานเริ่มออกละจ้า จับดูหาสิไทย เพิ่งถ้ามันยังบ่ทันเบิด ฮะ มันบ่ได้เบิดเลยค่ะ ยังบ่เบิด ยังเก็บอยู่พี่น้อง พอละมะ แต่ว่าบ่ฮู้ว่าใบเป็นอีหยัง สงสัยอันโดนแดดพี่น้องตอนนั้น พออีกละจ้า เบิดนะ อันนี้บ่ฮู้ว่าพันธุ์หยังพี่น้อง แต่ว่าเนื้อหลายๆ แต่ว่าถ้ากินสดน่ะ จะบ่แซ่บ จะบ่กรอบ มันจะเหนียว พันธุ์นี้นะพี่น้อง แต่ถ้าเฮาต้มเนียนหรือต้มซุปนะ ซุปมะเขือนะพี่น้อง แซ่บ ทางนี้แซ่บเลย เปาะ มันแตกเปาะ นี่นะ ครบแตกเปาะเปาะพี่น้อง แซ่บแซ่บ สะออนเนาะ ว้า พี่น้อง ในตะกร้าบักใหญ่ ไป เอามีดตัดอีกอันหนึ่งเหรอ มันคือว่าเอาไปสองอันเลย อีกอัน สองอันนี้นี่